สวัสดีค่ะท่านผู้ชมค่ะ เอฟซีทุกท่านจ้า มื้อนี้ก็จะมารีวิวควาย ว่านอนล่ะเนาะ 14 เดือนพุ้นเนาะ เพิ่งจะได้ 14 เดือน เพิ่งจะเกิดได้ 14 เดือน เสียงกระดิ่ง ติ๊ง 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 ว้า ข่อยรู้จักอยู่ ข่อยสิขี่รถไปบ้าน ติ๊ง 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 เออ เขาบ่ได้ยากดอก ขี่ไปฮอดวาริดเขายังขี่ เวียนเวียนเลยพุ้นเด้ เออ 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 เดี๋ยวข่อยโทรหาไอ้แหม่มก็สั่น เออ เออ สูงประมาณ แล้วออก ประมาณ 130 นี่ล่ะ ข่อยจะท่าเพื่อยายเป่านั่นแหละมั้งหอด เจ้าของเพิ่นว่า 130 นี่ล่ะซั่น เดี๋ยวแค่นี้ล่ะ ได้ 14 เดือนแล้วจ้ะ 14 หนูก็อยู่ซื่อๆ แน่ดอก ค่ะ 14 เดือน จ้ะ อยู่ซื่อ ๆ อันนี้ เวียนอยู่ติ ถ้าได้ลูกแล้วอยู่แล้วบ่ะ โอ้ อยากอยู่นำคนเนาะ จ้ะ คนเอ็ดนำรถ อยู่เลยติ ได้ 14 เดือน เพิ่นว่าเพิ่นหายังบ่ได้ปล่อยได้เห็นบ่ จ้ะ เพิ่นยัง ถ้ามีผู้สนใจอะนะ ถ้ามีผู้สนใจเพิ่นว่า จ้ะ ก็ทักมาได้นะ จ้ะ เบอร์เพิ่นเด้ 093 093 469 469 3997 3997 จ้ะ ห้อยม้วนจ้ะ ห้อยม้วนค่ะ ถ้าผู้ใดสนใจก็ทักมาได้พุ้นนะ สนใจทักมาได้ที่เบอร์นี้นะคะ 14 เดือนนะ จ้ะ ควายบ้าน ๆ ควายบ้านๆ พุ้นเด้ ยกหางให้พร้อมพุ้นเด้ ควายบ้านๆ ตัวสวยๆ ติ พุ้นเด้ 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 เพิ่นนะ โอ้ ลูบโดดนั่นเนาะ เวลาลูบ อ้อม ทางหน้า ถ่ายเขาทางหน้าเลย ดังติ๊งติ๊งติ๊ง เพิ่น กระดิ่งเพิ่น อ้าว เอามาใกล้ๆ มาใกล้ๆ ใกล้ๆ ถ่ายรูปทรง เรื่องหางเลยติ มันมีจอมขวัญเด้ เดี๋ยวจอมขวัญ มีจอมขวัญนะ จอมขวัญก็มี เด้ มีเบิดทุกหม่อง มีจอมขวัญ ฮะ เลาะหูมันก็มี เลาะหูก็มี จ้ะ โอ้ เลาะหูก็มีที่จอมขวัญ จ้ะ แหม ตื่นกล้อง ตื่นกล้อง ตื่นกล้องนะหัน ย่างไปเมื่อกี้นี่ตื่นกล้องเลย ตื่นกล้อง เออ โอ้ จอมขวัญตรงนี้ก็มีอีก จ้ะ โอ้ อยู่นำน้ำบ่าหั่นเนาะ กับตรงนี้ จ้ะ นี่ อยู่บ่ากับจอมขวัญ อยู่บ่ากับอันตรงแก้มโพก หูมันก็มี คะ เนี่ยหู จ้ะ โอ้ มีสองข้างเลยฮะ ตรงนี้อีก โอ้ย เพิ่นตื่นกล้องเลย โอ้ มีทั้งสองอันด้านเนาะ อันเดียว จ้ะ ทั้งนี้อีก ทั้งนั้นอีก เพิ่นตื่นกล้องติ ตื่นอันเงือกไปหั่นนะ เพิ่นตื่น ติ๊ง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  หันมาดู เงือกไป อันเงือกกล้องใส่สิรถ งวกไปเลย ฮู้จักอันเจ้าของไงเนาะ จ้ะ เจ้าของเอ็ดนำรถนั่นเลย อันนี้เห็นกล้องแล้วตื่นหั่นนะ นี่บ้านๆ นะคะ บ้านๆ แต่รูปทรงเนี่ย โอเค รูปทรง รูปร่าง 14 เดือนนะคะนี่ สนใจก็สอบถามได้ค่ะ เอาคือยกหางแท้ ยกหางเลยบ่ ปานหางม้าบ่ได้เพิ่นยกติ ผู้เดียวยกแผ่แว่ ยกหาง ยกหางแผ่แว่เลยผู้ โอ้ โชว์หางบ่ โชว์หาง โชว์หาง อยู่บ้านหยังอันนี้ คอนสวรรค์จ้ะ คอนสวรรค์ อยู่บ้านคอนสวรรค์ ตำบลเด้ ตำบลคอนสวรรค์ ตำบลคอนสวรรค์ อำเภอวานร อำเภอวานรนิวาส จังหวัดสกลนครค่ะ อยู่อำเภอคอนสวรรค์ ตำบลคอนสวรรค์ ตัว อยู่อำเภอวานร ตำบลคอนสวรรค์ อำเภอวานร จ้ะ จังหวัดสกลนครค่ะ รูปทรงควายตัวนี้ค่ะ อยู่วานรนิวาสนะคะ ที่นายฮ้อยมวลค่ะ ศูนย์หยัง 093 093 469 469 3997 3997 สนใจก็ทักมาได้นะคะ ที่เบอร์นี้นะคะ โอ้ เพิ่นสิกินหญ้าละ กินหญ้า อ่ะ กินหญ้า อ่ะ กินหญ้า พู้นเด้ ดังติ้งติ้งติ้ง กระดิ่งเพิ่นก็ดี หูเด้ หู เพิ่นก็จะมีอัน ควายงาม ควายแม่โคมก็มีเลยเนาะ เพิ่นเอาไปหั่น เข้าบ่บัดนี้ เอาเข้าเลยบ่ สิเข้าแล้วบ่ล่ะ เข้าแล้วบ่ สิเข้าแล้ว สิเข้าแล้วบ่ ฮะ ชื่อหยังคะ เพราะว่าสิให้ชื่อกำไร กำไร โอ้ย ชื่อกำไร โอ้ จะให้กำไรติ เออ ชื่อกำไรว่าซั่น เดี๋ยวกำไรมาซื้อนี่นะ จะเอากำไรมาซื้อนี่ติ เอากำไรมาซื้อติ น้องกำไร โอ้ย ชื่อน้องกำไรผู้ใด น้องกำไรนะคะ เอาไปแล้วจะได้กำไรเลยติ ชื่อกำไรล่ะแม่ ชื่อน้องกำไรล่ะ กำไรล้วน กำไรล้วนๆ บ่ กำไรล้วน กำไรล้วนๆ เลยว่าซั่นเพิ่นว่า น้องกำไร กำไรล้วนๆ เลยว่าซั่น น้องกำไรอยู่ที่คอนสวรรค์ กำไรล้วนๆ เลยเพิ่นว่า กำไรล้วนๆ พอดีมีเสียงไก่พร้อม จ้ะ เสียงไก่ให้ฟังพร้อม ธรรมชาติ ธรรมชาติ ธรรมชาติบ้านนา ไก่เข้าพร้อมดูดิ ไก่นาเข้าพร้อม ดูดิ โอ้ น้องกำไร น้องกำไรคะ เบิ่งน้องกำไรกินหญ้าก่อน บ่ได้เอาขึ้นให้ว่าหันมันเบิด เพิ่นหิวติ นอนพักผ่อน นอนพักผ่อนอยู่บ้านเลย น้องกำไรกินหญ้าแล้วก็ดิ นอนพักผ่อนอยู่บ้าน น้องกำไร เคี้ยวหญ้า เคี้ยวเอื้อง เคี้ยวหญ้า โอ้ม ดูดิ หม่องนี้ใครอันนี้ โอ้ หม่องนั้นมันย้อนแสงอะ มาหม่องนี้เนี่ยคืออัน คือแจ้งแน่นะ ตรงหม่องที่ผ่านมามันย้อนแสง ค่ะ เดี๋ยว เอาเบิ่งจักหน่อย น้องกำไร ติดตามน้องกำไรไป สวัสดีค่ะน้องกำไร น้องกำไรหิวเหรอคะ สวัสดีค่ะ ส ส่วนคลิปนี้ก็ให้ชมพอแค่นี้ก่อนนะคะ ติดตามคลิปต่อไปได้จ้า ฝากกดแชร์ กดไลค์ กดซับสไครบ์ด้วยนะคะ ขอบพระคุณมากค่ะ สวัสดีจ้า น้องคำลายจะเข้าคอกแล้วทีนี้ ให้เขาไปเสียงกินทางในบัดนี้ เอา เย็น น้องกำไรกินพักผ่อนนะคะ โชคดีนะคะ ต่ออีกก๊อกนะ น้องกำไรนะ กินอันหญ้าเขียวแล้วก็กินเฟืองพร้อมบัดนี้ กินดีคัก ดีคักติ จ้า กินดีคักติ